여러분 안녕하세요. 오늘은 최근 알리익스프레스에서 가장 인기 있는 해당 제품 탑5를 알려드리려고 합니다. 영상 속 제품 및 자세한 정보는 더보기와 고정 댓글을 확인해주세요. 그리고 알리익스프레스에서 카드 결제 시 원화로 결제하시면 환전 수수료를 한 번 더 내야 하기 때문에 결제 전 달러로 변경하시는 것 꼭 잊지 마세요. 5위 제품입니다. 시장에서 높은 판매량과 우수한 구매 평점을 기록하고 있습니다. 4위 제품은 높은 판매량과 뛰어난 리뷰로 증명된 신뢰할 수 있는 품질의 상품입니다. 3위 제품은 고객들의 만족을 반영하는 최상의 평점과 높은 판매량을 자랑하는 제품입니다. 2위 제품은 판매량과 리뷰가 말해주는 가성비가 엄청난 제품입니다. 대망의 1위 제품은 시장에서 가장 높은 판매량과 우수한 구매 평점을 자랑하는 제품입니다. 구매에 도움이 되셨다면 좋아요와 구독 버튼을 눌러주세요. 시청해주셔서 감사합니다.